ނަޞާރާ ދީނަށް ވެއްދުމަށްޓަކާ ނޫނީ އެ ދީނުގެ މިޝަނަރީ، އެ ދީނުގެ ދަޢުވަތުގެ މީހުން ފޮނުވާއިރުގަ، އެބައިމީހުންގެ ބޮޑުން ސާފުކޮށް އިޢުލާނުކޮށް ބުނޭ. ބުނެފަ ވަނީ އަދި ބުނަމުން ދަނީ. ތިޔަބައިމީހުންގެ ވާޖިބަކީ މުސްލިމުން ކްރިސްޓިއަން ދީނަށް ވެއްދުމެއް ނޫނޭ. ކޮބާ އެމީހުންގެ ވާޖިބަކީ؟ ތިޔަބައިމީހުންގެ ވާޖިބަކީ މުސްލިމުން މި ދީނަށް ވެއްދުމެއް ނޫނޭ. ތިޔަބައިމީހުންގެ ވާޖިބަކީ ނުވަތަ ތިޔަބައިމީހުންގެ މަސްއޫލިއްޔަތަކީ މުސްލިމުން އެބައިމީހުންގެ ދީނުން ބޭރުކޮށްލުމޭ. މުސްލިމުން އެބައިމީހުންގެ ދީނުން ބޭރުކޮށްލުން. މުއުމިނުން މި ދީނުން ބޭރުވީމަ އެމީހުންގެ މަޤްޞަދު ޙާޞިލު. އެހެނީ، ނަޞާރާ ދީނަކީ މުސްލިމުން އެ ދީނަށް ވަނުމަށް އެބައިމީހުންނަށް ލިބިގެންވާ ޝަރަފެއް ނޫނޭ. ނަޞާރާ ދީނަށް ވަނުމަކީ ވަރަށް ބޮޑު ޝަރަފެކޭ. އެ ޝަރަފު ޙައްޤުވެގެނެއް ނުވޭ މުސްލިމުންނަށް. އެހެންވީމަ އެމީހުން މި ދީނަށް ވައްދަން ނޫޅޭށޭ. އެބައިމީހުން ދީނުން ބޭރުކޮށްލީމަ ނިމުނު. އެއީ ތެދެއް އަޅުގަނޑު ގަބޫލު ކުރަން. ގައިމުވެސް އަޅުގަނޑަކަށް ޝަރަފެއް ނޫން އެ ދީނަށް ވަނުމަކީ. އެއީ ހިސާބު އަކުރު ދޮލަށް ނޭނގޭ ބައެއްގެ ދީނަކަށް ވަނުމުގެ ކޮން ޝަރަފެއްތޯ އޮތީ؟ އެއްކޮށް ކަނޑާ ގުނަކޮށް ގެއްލަން ނޭނގޭ ބައެއް. އެހެންވީމާ، އެވަރުގެ ދީނަކަށް ވަނުމަކީ އަޅުގަނޑަކަށް ޝަރަފެއް ނޫން، އަދި މުއުމިނުންނަށް ވެސް ޝަރަފެއް ނޫން. އެކަކާ ތިނެއް ވަކިކުރަން ނޭނގޭ ބައެއް. އެހެންވީމާ، އެބައިމީހުން ކިބައިން ބަރީއަވާން ޖެހޭ. ހަމަ އެފަދަ އެބައިމީހުންގެ ސިޔާސަތު ދާނު، އެބައިމީހުންގެ ވެރިންނާ، ހަނގުރާމައިގެ ވެރިންނާ، ބޮޑެތި ލީޑަރުން އެބައިމީހުން ފާޅުގަ ސާފުކޮށް ބުނެފި. ތިމަންނަމެން މުސްލިމުންގެ ގައުމުތަކަށް އަރާގެން މި ކުރާ ހަނގުރާމަޔަކީ، މިދޭ ހަމަލާޔަކީ، މީކީ ތިމަންނަމެންގެ ދީނަށްޓަކާ ކުރާ ހަނގުރާމަޔެކޭ. މީ ޞަލީބީ ހަނގުރާމަޔެކޭ، މީ ދީނީ ހަނގުރާމަޔެކޭ މީހުން ބުނި. އެބައިމީހުން އިޢުލާނު ކޮށްފި. ޙައްޤު ބަލަން ބޭނުންވާ މީހުން ގޮސް ބަލާ، އެބައިމީހުންގެ ބަސްތަކާ އެއްޗެހި އެބަހުރި ރެކޯޑުވެފަ. އެއީ ޙަޤީޤަތަކީ. އެ ވާހަކަ މާތް ﷲ އަންގަވައިފި. އެހެންވީމަ، ޢިރާޤަށް ދިން ހަމަލާޔަކީ ވެސް އެބައިމީހުން އިސްލާމް ދީނަށް ދިން ހަމަލާއެއް. އެއްވެސް ހާލެއްގަ ޞައްދާމް ޙުސައިނަށް ދިން ހަމަލާއެއް ނޫން. އަފްޣާނިސްތާނަށް ދިން ހަމަލާޔަކީ ވެސް އިސްލާމް ދީނަށް ދިން ހަމަލާއެއް. އަފްޣާނިސްތާނަށް ދިން ހަމަލާއެއް ނޫން، ނޫނީ އުސާމާ ބިން ލާދިނަށް ދިން ހަމަލާއެއް ނޫން. އެހެންވީމަ، އެމެރިކާގެ ލީޑަރުން ސާފުކޮށް ބުނެފަ އެބަހުރި. އެމެރިކާގެ އަދާވަތްތެރިޔަކީ އުސާމާ ބިން ލާދިންނެއް ނޫނޭ. އެމެރިކާގެ އަދާވަތްތެރިޔަކީ އިސްލާމް ދީނޭ. އެއީ ތެދެއް، އެއީ ޙައްޤަކީ ވެސް. އެބައިމީހުން ގަބޫލު ކުރާ ގޮތުގަ އުސާމާ ބިން ލާދިންގެ މައްސަލައެއް ނޫން މި އުޅެނީކީއެއް. އިސްލާމް ދީން. އެހެންވީމަ، އެމީހުން ބޭނުންވަނީ އިސްލާމް ދީން ދުއްވާލަން. އެބައިމީހުން ބޭނުންވަނީ އިސްލާމް ދީނާ ހަނގުރާމަ ކުރަން. އެއީ އެބައިމީހުންގެ ކާބަފައިން ވެސް ހަނގުރާމަ ކުރި ފަދަ. އެކަން ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން މި މުސްލިމުންނަށް ވަރަށް ފުރިހަމައަށް އަންގަވާފަވޭ. އިޤްތިޞާދީ މައްސަލައެއް ކަމުގަ، ސިޔާސީ ހަމަނުޖެހުމެއް ހައްލު ކުރުމުގެ ނަމުގަ ނޫނިއްޔާ، ދުނިޔޭގަ ޕީސް ހަދަންވެގެން، ދުނިޔޭގެ ސަލާމަތަށްޓަކާ މަސައްކަތް ކުރުމުގެ ނަމުގަ އެބައިމީހުން މީޑިއާގަ ކަން ފަތުރަނީ ކީއްވެގެން؟ މުސްލިމުންގެ އީމާންކަމާ އެބައިމީހުންގެ ހިތުގަ ދީނަށް ހުރި ލޯތްބާ ޖޯޝާ ފޯރީގެ ވަރުގަދަކަމުން އިސްލާމީ ޖިހާދު ފެށިއްޖިއްޔާ އެބައިމީހުންނަށް ލިބޭނެ ގެއްލުމުގެ ބޮޑުކަމުން އެއަށް ބިރުން އޮޅުވާލާ އޮޅުވާލުމެއް. އެއީ ހަމައެކަނި އެމީހުން ކުރާ ކަމަކީ. އެހެން ނޫންނަމަ، އެބައިމީހުންގެ ހުރިހާ ހަމަލާތަކަކީ އެމީހުންގެ ދުލުން، އެމީހުންގެ ބަހުރުވައިން ސާފުކޮށް ބުނެފައިވާ ފަދައިން އިސްލާމް ދީނާ އިދިކޮޅަށް އެމީހުން ކުރާ ހަނގުރާމަ.